పెప్పర్ రసం, మిరియాల చారు, ఒక గిన్నెలో గ్లాసు నీళ్లు మరగనిచ్చి ఒక కప్పుడు టమాటా ముక్కలు, కొద్దిగా కరివేపాకు, చిన్న నిమ్మ సైజ్ అంత చింతపండు, ఉప్పు వేసి మరిగించండి. ఉడుకుతున్నప్పుడు ఒక గుప్పెడు పుదీనా, కొత్తిమీర ఉంటే అది కూడా వేసుకోండి. ఒక 15 వెల్లుల్లి రెబ్బల్ని బాగా దంచి వేసుకోండి. ఇదంతా బాగా మరిగిన తర్వాత ఇంకో గిన్నెలోకి తీసుకొని దీన్ని అంతా స్ట్రెయిన్ చేయండి. పల్ప్ అంతా కూడా కిందికి దిగేంత వరకు నీళ్ళు పోసుకుంటూ చక్కగా స్ట్రెయిన్ చేసుకొని దీన్ని ఉడికించండి. ఇందులో ఇప్పుడు కొద్దిగా పసుపు, ధనియాల పొడి, మిరియాల పొడి వేసుకొని ఉడికించండి. జీలకర్ర పొడి కూడా వేస్తే ఎంతో రుచిగా ఉంటుంది. వీటంతా బాగా మరుగుతుండగా ఒకసారి ఉప్పు సరి చూసుకొని, కారం కావలిస్తే ఇంకొంచెం మిరియాల పొడి వేసుకొని దించేసుకోండి. కొద్దిగా బెల్లం ముక్క వేస్తే ఇంకా రుచిగా ఉంటుంది. ఇది దగ్గు, జలుబును తగ్గిస్తుంది. ట్రై చేసి చూడండి. నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.